สัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาปารมีธรรมของท่านเจ้าอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดฝายหิน นอกจากนั้นก็มีสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี ได้เมตตาถวายเวลาออกอากาศตางคลื่น FM 96.0 เมกะเฮิรตซ์ แล้วก็ยังมีสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยการได้เกาะสัญญาณ ได้ลิงก์สัญญาณ ส่งไปออกอากาศ ส่งไปออกต๋ามลำโพง หรือว่าเสียงต๋ามสาย หอกระจายข่าวของวัดวาอารามต่างๆ ก็ดี ต๋ามหมู่บ้านต่างๆ ก็ต๋าม ตี้ตางต้านสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดหื้อญาติโยมศรัทธาตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ ตุ๊ลุงก็ลวดสุมาอภัยแตนเปิ้นเน่อ เผื่อเปิ้นเปิดออกสัญญาณ ออกตางเสียงต๋ามสาย ออกตางหอกระจายข่าว หรือเสียงภายในวัดวาอารามต่างๆ บางเตื้อก็อาจจะถูกใจ๋พ่อง บ่ถูกใจ๋หลาย เสียงอาจจะรบกวนโสตประสาทหูของต้านตังหลายก็ดี ก็ขอสุมาอภัยแตนตวย แตนป้อหลวง แตนป้อกำนัน แตนตุ๊เจ้าตวยเน่อ เสียงธรรมนี่มันบ่ค่อยมีใผเต้าใดนะ มันเหมือนเสียงเพลง เสียงเพลงนี่จะชอบกั๋น ถ้าเสียงธรรมะนี่บางเตื้อก็อาจจะเดือดจะจ่มกั๋น ก็ต้องขอสุมาอภัยแตนเปิ้นตวยเน่อ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ตลอดจ๋นญาติโยมศรัทธานาบุญ FC แฟนรายก๋าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางธรรมะคลายเครียด ตางทีวีวัดฝายหิน ตางธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ และหน้าจอของเฟซบุ๊กไลฟ์ญาติธรรม FC ทุกท่าน ตี้ได้ปากั๋นเป๋นสะพานบุญสะพานธรรม โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ กั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะสาระเรื่องราวต่างๆ มาปบมาปะกับทุกท่านเน่อ กราบขอบพระคุณและขอบคุณทุกท่านตี้ได้ติดต๋าม บ่ว่าจะเป๋นตางวิทยุ บ่ว่าจะติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณทุกท่านตวย ปะกั๋นวันนี้อากาศก็เริ่มจะเย็นแล้วเนาะ ฟ้าฝนก็เริ่มจะส่างซาไป จะเข้าสู่ช่วงของหน้าหนาว หรือฤดูหนาว เดือนเกี๋ยงดับไปเรียบร้อย เดือนยี่ออกมาแล้ว แถมมันก็จะได้ยินเสียงบะทบ เสียงประทัดตุ่มตุ่มต่ำต่ำกั๋นพ่องเนาะ อันเป๋นสิ่งบ่งบอกว่าเข้าสู่ช่วงของเทศกาลประเวณีเดือนยี่เป็ง หรือเทศกาลลอยกระทงใก้เข้ามา สาบเข้ามาอ่อยอ่อยอ่อยละ ก็เตรียมพร้อมกั๋นเนาะ แต่ว่าฟ้าฝนก็ยังจะคงจะมีอยู่ เพราะนั้นก็ขอหื้อทุกท่านดูแลสุขภาพร่างกายกั๋น ฮักษาสุขภาพ ตื่นมาก็ออกก๋ำลังก๋าย แกว่งแขนพ่อง วิดวิดเต้นเต้นพ่องเนาะ เปื้อหื้อเส้นหื้อเอ็นมันได้กระฉับกระเฉง มันได้ยืด ถ้าเฮาบ่บริหารร่างก๋าย มันจะเป๋นสนิม เดี๋ยวก็จะเจ็บหั้นปวดนี่ บ่เหลือเยียะตึงวันก็ยังมีอยู่พ่อง ก่อนตี้จะได้อู้ได้จ๋าได้แจ้งข่าวสารงานต่างๆ หื้อทุกท่าน วันนี้ก็ฟังน้ำฟังธรรมกั๋นก่อนเนาะ เข้าสู่หัวใจ๋ของรายก๋าน นั่นก็คือฟังธรรมเตสนา ธรรมเตสนาหรือว่าธรรมะ ญาติโยมตังหลายมีหลายรูปแบบ ทั้งอย่างตี้ตุ๊ลุงเตสน์นี่เปิ้นฮ้องแบบมงคล แบบธรรมวัตร แบบธรรมปื๊นบ้านล้านนา ธรรมค่าว ธรรมเมืองเหนือ บางรายก๋าน บางรูป บางท่านเปิ้นก็เป๋นบรรยายธรรม ปาฐกถาธรรม หรือน้อมนำเอาบาลี น้อมนำเอาสาระเรื่องราวต่างๆ มาอู้มาเสนอ ทั้งนี้และทั้งนั้นก็ล้วนแล้วแต่เป๋นสาระ เป๋นประโยชนะ ผู้ฟังต้านตังหลายก็เลือกเอา เก็บแกะกอนไก๊ เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ เกล้ากระผมอาตมาภาพหรือตุ๊ลุง ได้นำเอาธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณกัสสปะบัณฑิต มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังก็ผ่านไปสองสามต๋อน ต้องขอประทานอภัย บางเตื้อมันอาจจะบ่ปะติดปะต่อกั๋น อย่างตะวาเป๋นวันพระวันศีล กว่าจะนำปาญาติโยมศรัทธาไหว้พระนบธรรมฮับศีล เวลาก็ล่วงเลยไป ครั้นจะเตสน์เนาะก็ได้น้อยเดียว ก็เลยนำเสนอเรื่องราวสาระไป วันนี้ปอมีเวลาอยู่ ก็มาฟังธรรมกั๋นต่อในต๋อนตี้สี่ เรื่องราวของสุวรรณกัสสปะในต๋อนก่อนนั้น มาเถิงตี้โพธิสัตว์เจ้าได้มาจุติ มาเกิดเป๋นลูกของเต่า เกิดในต๊องของเต่า เต่าก็ไปไข่ไว้ในป่าคา ไปเกิดไว้ในป่าคาป่าหญ้า แล้วก็โกสกา ตุ๊กตะ ก็ไปปบไปปะใส่ ก่อนตี้จะไปปบไปปะใส่ไข่เต่า ก็มาฝันว่ามีผู้ตี้เอาแก้ววิเศษมามอบมาปั๋นหื้อ พอแหมวันก็ไปปบไปปะใส่ไข่เต่า เอามาหื้อเมีย หมายจะหื้อเมียคือสุมิตา เอามาต้มมากิ๋น สุมิตาหันว่า โอ้ มันงามมันดี บ่เอาอะ บ่กิ๋นอะ ก็เอามาไว้อย่างดี สุดท้ายมาเถิงเวลาตี้จะต้องออกมาจากไข่ ก็ก๋ายเป๋นเต่าน้อยอองคำ ตึงสองก็เลี้ยงดูแลอย่างดี กิตติศัพท์ต่างๆ นี้ก็แพร่ขจรขจายไป เศรษฐีผู้มีอันจะกิ๋น ก็มาขอซื้อ แต่ตึงโกสกา ตึงสุมิตรา สองตุ๊กตาบ่ขาย ก็เอาดูแลไว้ตลอด และโพธิสัตว์เจ้าในฮ่างของเต่าน้อยนี้ ก็สามารถหยั่งฮู้ดินฟ้าอากาศ ปี๋นี้ฝนจะตกนักตกน้อยจาใด จะแห้งจะแล้งปานใด เปิ้นจะฮู้ แล้วก็จะบอกหื้อโกสกากับสุมิตรา ยามใดปี๋ใดตี้ฝนจะตกนัก น้ำจะท่วมในตี้ลุ่ม เปิ้นก็จะหื้อไปปลูกข้าวปลูกน้ำบนตี้ดอน บนตี้สูง หื้อมันป๊นน้ำ บ่หื้อน้ำท่วม ปี๋ใดตี้มันจะตกนักจะท่วมหมด ก็หื้อหยุดหื้อย้างไป กิตติศัพท์เหล่านี้ก็ขจรขจายไปละ แล้วก็โกสกากับสุมิตรา จากตี้เป๋นตุ๊กตายาจก ก็หลังจากตี้ทำไฮ่ไถนาได้ข้าวกล้า ได้ข้าวดี เก็บหอมรอมริบไว้ ฐานะหลักฐานก็ดีขึ้น ดีขึ้น เรื่องราวของสุวรรณกัสสปะบัณฑิตจะเป๋นจาใด นิมนต์และเจริญปอนเจิญทุกท่านเน่อ ติดต๋ามสดับฮับฟังกั๋นในต๋อนต่อไป อันเป๋นต๋อนตี้สี่ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สักกาโย พราหมะโณ มหาโพธิสัตเต สุวรรณกัจฉาเป อาคาตัง ภันทะตีติ สาธะโว ฟังราโสตุจะนะ สัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า ตังศรัทธาเก๊ากว่าจาวจุม อันมีใจ๋หุมมักใฝ่ใคร่สร้างบารมีใหญ่กับต๋น อันจักเป๋นผลไปหน้า อันจักต้องเตียวในโลกลาสงสาร ใคร่ปบปานสุขอันผ่องแผ้ว อันจักเป๋นบุญแก้วเกิดกับต๋น จุ่งปากั๋นฮักษาศีลธรรมไว้ อย่าหื้อขาด อย่าเอากั๋นประมาทลาสากั๋น เถิงกาละเดือนดับเดือนเพ็งมาไขว่ ศีลแปดค่ำน้อยใหญ่มาเถิง ศีลแปดมาเถิง ก็หื้อได้ล่ำเปิงจ๋ำศีลห้าศีลแปด ภาวนาแขวดตวยต๋ามไป จักเป๋นปัจจัยเข้าห่อติดต๋ามต่อหื้อเฮาสุขบาน ก๋านเกิดมาในภาวะก๋านจาติหน้า จักบ่ถอยจ๊าอาบจ๋น เกิดเป๋นคนในโลกลา อย่าหื้อได้ถอยจ๊าอับจ๋น เขาก็คน เฮาก็คน อย่าหื้อเปิ้นประมาท เฮาก็มีลักษณะครบถ้วนเหมือนกั๋นหื้อได้ ปฏิบัติต๋ามธรรมตี้ต้านสอนสั่ง เหมือนน้ำหลั่งรินคำ ต๋ามดั่งพระพุทธังเตเตสน์ หื้อเป๋นเหตุแห่งความสุขบาน ถือทิฏฐิธรรมตังสี่สิ่ง คือหื้อปฏิบัติยิ่งกับต๋น จักเป๋นมงคลอันใหญ่ หื้อเฮาได้สุขใจ๋ ข้อตี้นึ่งต้านก็มาไขบอกกล่าวว่า อุฏฐานะสัมปทานนั้นเล่า หื้อหมั่นกระตำ ยังก๋านอันเป๋นงานนานาน้อยใหญ่ หื้อหมั่นได้โทธรรม อย่าอ้างหนาวนัก ฝนตกห่ำเปียกจุ้ม ขอหื้อร่างก๋ายอุ่นแล้วก้อยกระตำก๋าน อย่าอ้างก้อยกระตำก๋าน จักได้ตุ๊กข์ผ่านเมื่อลา อย่าได้อ้างว่าแดดกล้าฮ้อนนักหนา บ่กระตำก๋านอันใดนา สักอย่างเป๋นเหตุหื้อได้หาดฮ้างเสียก๋าน จักบ่มีตี้สุขบานไปหน้า จักตกต่ำจ๊าเมื่อไปลุน อย่าอ้างว่าเวลาเย็นแล้วบ่กระตำก๋าน จักหื้อตุ๊กข์ผ่านขี้ไร้ ก็หากบ่ได้เป๋นดี จักได้ฮับความตุ๊กข์ขีแต่เล่า อย่าอ้างว่าเวลายังเจ๊าบ่ตันขวาย เต้าแต่สบายนอนหลับห่มผ้า ก็จักไหวหน้าเข้าตางอับจน จักได้เป๋นคนเดือดไหม้ อย่าอ้างว่าเป๋นไข้หิวกระหาย ลวดอยู่บ่ได้ปางเป่า บ่กึ๊ดหาเล่าก๋านงาน ก็จักตกผ่านอึบอยาก ปี้น้องหากดูแควน ลูกเมียและผัวใก้แก่นแหนงหน่าย เพราะบ่ฮู้จักเบี่ยงบ่ายหาเข้าของ จุ่งปากั๋นใส่ใจ๋ไปใจ๊ใจ๋ ยังก๋านงานน้อยใหญ่หลวงหลาย มีแม่งัวตั๋วควาย หื้อได้มัดและล้อมคอก อย่าหื้อได้ออกไปกวนคุย ยังของครัวดีของเปิ้นจาวบ้าน อันปลูกฝังไว้นั้นเสียหาย จักเป๋นอันตราย ผิดข้องอย่าผิดข้องหื้อได้เดือดฮ้อน เป๋นกรรมเป๋นเวร หาความสุขเสถียรบ่ได้ มีแต่ความฮ้อนไหม้นานา ข้อตี้สองนั้นนา คืออารักขสัมปทา หื้อได้ฮักษาเข้าของต๋ามคันลองธรรมอันดี ข้อตี้สามนี้คือกัลยาณมิตรตา หื้อได้เว้นจากฝูงคนมวลมาก เอาเป๋นมิตรแก้วสหาย จ้างปาเฮาไปตางวายตี้จั้ว อันจักเกลือกกลัวโดยหน่อมนทิน หื้อปาเฮาได้ดื่มกิ๋นน้ำเหล้า จักจวนเฝ้าแต่ก๋านพนัน บ่ฮู้จักพ่ายผันก็ซ่าง มีแต่คนเล่าอ้างจากหวาน จักจวนหื้อมัวเมาแต่ก๋านเล่น สนุกตื่นเต้นหรรษา เสียเวียกก๋านนานาหลายอย่าง จักจวนจ้างแอ่วกลางคืน มีแต่เมาวืนเซาะสอด บ่ได้กึ๊ดฮอดเถิงบ้านหอเฮือน เป๋นตี้ระแวงใจ๋ของเปื้อนจาวบ้าน ขอหื้อกึ๊ดดันปลีกหนี ยังมิตรสหายตี้บ่ดี หื้อปากั๋นเว้นขาด หื้อคบหาแต่นักปราชญ์และปัณฑิตา อันมีวิชาใหญ่กว้าง จักได้กล่าวอ้างแนะนำตางดี ข้อตี้สี่นั้นแถมเล่า ขอหื้อฮู้จักใจ๊จ่ายเข้าของตี้เฮาปองหามาไว้ หื้อจ่ายใจ๊ต๋ามก๋ำลังทรัพย์ของต๋น อย่าจ่ายนักเหลือตี้เฮาหามาไว้ อย่าได้จ่ายใจ๊ฟุ่มเฟือย ของดีบ่ควรเลยอย่าซื้อ จักเป๋นเหตุหื้อเฮาอับจน ปุถุชนตังหลายเหย มวลหมู่ อันอยู่สร้างคารา หื้อมี ติฏฐะธัมมา ตังสี่สิ่งมีประโยชน์ยิ่งเจริญดี ในโลกีโลกหล้าอันจักเป๋นหน้าแต่เมืองคน สร้างประโยชน์ตนในปัจจุบันนี้เล่า พระเป๋นเจ้าเตสนาหื้อฝูงเฮาลาปี้น้อง หื้อฮู้จักจ้องแห่งศีลธรรม เปื้อเป๋นเปื้อประโยชน์ปัจจุบันได้แล้ว ใจ๋ผ่องแผ้วเจยบาน หื้อถือเอาประโยชน์ก๋านข้างหน้า บ่หื้อตกถอยจ๊าเมื่อดับขันธ์ มีเข้าของสัมปัตติสังก็เอาตวยไปบ่ได้ เต้าละไว้เปล่าสูญได้ กั๋นเฮาดับจิตต๋ายกล้ากราด ก็มีแต่บุญและบาปติดต๋ามเฮาไป หื้อใส่ใจ๋ปฏิบัติไป ใจ๋ใจ๋มีศรัทธาความเจื้อไว้ในต๋น คือเจื้อว่าบุญเป๋นบุญ เจื้อว่าบาปเป๋นบาป เจื้อว่ากรรมวิบากมีจริง ศีลสัมปทา หื้อมีศีลห้าศีลแปด อย่าได้แยกเสียจากใจ๋ จาคะสัมปทา หื้อตานไป ตุ๊กสิ่ง ปัญญาสัมปทา หื้อมีปัญญายิ่งในใจ๋ ติดคาดเถิงร่างก๋ายสังขารไป หนอใจ๋ใจ๋ ว่าอนิจจัง เฮาจักบ่ได้อยู่เมินนาน ตุ๊กขัง ความตุ๊กข์ผ่านมาฮอด จักม้วยมอดเหมือนกั๋นตุ๊กคน อนัตตา ความอับจ๋น ต๋ายจาก จักเจียรจากลูกผัวเมียไป หื้อรีบเร่งทำความดีไป ใจ๋ใจ๋ปฏิบัติไว้เซิ่งสัมปทา อันจักเป๋นประโยชน์ปายหน้า บ่หื้อตกถอยจ๊า เมื่อดับขันธ์จักสุขสันต์ตลอด ต่อเต้ารอดนิพพานจะแลนา รัตติยาคืนนั้นรุ่งแจ้ง น้ำก็บ่แห้งบกบัง สองขาก็อยู่บนนาวานั้นเล่า กับเจ้าเสือและงูเห่าคอคำ ส่วนโพธิสัตว์โตเต่าน้อยก็ฮักษาต้นเจื้อกไว้แน่นหนา ตี้นั้นยังมีปุโรหิตา อันอยู่ประจ๋ำเมืองปัญจะเรืองคนนึ่งนั้นไส้ นามจื้อได้ว่าสกายะพราหมณ์ มันเป๋นหมอโหราประจ๋ำพระราชวังของราชาธิราชยศเรืองอาจกาวิน มันหันสลุงคำใบนึ่งงามแต๊ใส เป๋นของใจ๊ในราชวัง สำหรับใส่น้ำซ่วยนาของพระเจ้าฟ้ากาวิน มันก็มีความหึงโลภใหญ่ มันก็คะนิงใจ๋ใฝ่นักหนา ว่าจักขโมยมาหลอมหล่อเป๋นเครื่องประดับหน่อเมียกู นางบุญจูเมียมิ่งจักมียศยิ่งเหลือหลาย ก็จักสมเป๋นเมียปุโรหิตาแต่เล่า อัฏฐะในกาละนั้นไส้ เสนาน้อยใหญ่หลวงหลาย เขาก็ผ่านผายไปเสียตี้อื่นเล่า บ่มีใผเฝ้าพระราชวัง ส่วนปุโรหิตังโลภใหญ่ มันก็ย่องเข้าไปขโมยเอา ยังสลุงคำ มันก็เอาใส่ปกผ้ายันไปสู่บ้านนอก อันเป๋นข้างคอกหัวเมือง มันเถิงไปได้ 7 วันบ่ยั้ง เปื้อไปเซาะจ้างสลา เปื้อหล่อหลอมยังสลุงคำว่า ยังสลุงทองคำ เปื้อเป๋นเครื่องยองประดับเมียมัน จักหาสลาในเมืองนั้น มันก็กั๋วเปิ้นฮู้ เถิงหูพระเจืองจันทร์ราชา กั๋วได้ฮับอาญา โต้ษใหญ่มัดศอกเป้ไขว้ประหาร ยามนั้นก็เป๋นกาละน้ำนองใหญ่ ห่อเฮือนล้มไขว้ลุปัง น้ำก็มาปั๊ดสลุงคำไหลล่องลอยไปเยียะจองไก๋ต๋า สลุงนั้นนา ก็ไปรอดเถิงนาวาใหญ่ของหน่อไท้เต่าคำ ส่วนปิตังผู้ป้อก็เอาไม้เส้ามาจ่องหา ก็เก็บใส่นาวาไว้หั้นนาหั้นเล่า ส่วนสักกายะพราหมณ์ผู้เฒ่า ปุโรหิตามันก็มโนมนาไหลตวยฟองน้ำ มันก็ฮ้องร่ำไห้เววา ไปรอดใต้นาวาเฮือใหญ่ของป้อแม่ไท้เต่าคำ ส่วนสักกายะพราหมณ์มันก็ร้องร่ำไห้ จะใจ้ว่าขอได้โผดคุณนา ใผมีนาวาเฮือน้อยใหญ่ ขอจ้วยจีวิตข้าไว้เป๋นกุณ ข้าจักจ้วยจูหนุนวันนา ขอป้อจ้วยข้าหื้อป๊นตางต๋าย ข้าบ่หมายลืมกุณต้าน มันก็ฮ้องร่ำไห้ เวลาไหลล่องน้ำมาอิดอ่อน เหลือแต่ตั๋วล่อนจ้อนเกือบจักดาต๋าย มือมันก็ผายว่ายน้ำ ปากมันก็ร้องไห้พร่ำว่า ขอโผดคุณนา ตี้นั้นนา สองข้าผู้เฒ่า อันเป๋นป้อแม่นั้นเล่า เจ้าสุวรรณเต่าคำ ก็มาปรึกษากั๋นว่า อันนี้เป๋นคน แต่เฮาเป๋นมนุษย์เผ่าเดียวกั๋น บ่ลางหันว่าเป๋นโต้ษ เพราะคนนี้โสดย่อมทำกุณแก่กั๋น เฮาควรเก็บมันเอาไว้ บ่ถ้าได้สัญญา หื้อลูกเฮาขึ้นมาผ่อตี้นั้นหนอ สองขาผัวเมียก็เปียได้ไม้เส้า เอาหื้อพราหมณ์เฒ่าหนองน้าวขึ้นสู่นาวา ส่วนสักกายะพราหมณ์กั๋นว่ามันได้ป๊นน้ำได้แล้ว มันก็มีใจ๋ผ่องแผ้วยินดี มันก็เรียกสองสะหลีเฒ่าแก่ว่า ป้อแม่เหย เป๋นเจ้า ตั๋วข้านี้เล่าเกือบจักดาต๋ายจ๋มก๋างฟองน้ำใหญ่ ก็เพราะป้อแม่ไท้ได้โผดคุณนา จ้วยข้าขึ้นสู่นาวาเฮือใหญ่ ข้าจึงได้มีจีวิตมา ข้าบ่ลืมคุณป้อแม่นากุมเจน ข้าจักอยู่เป๋นคนใจ๊ซอย ต๋ายเสียก๋านเมื่อใดก็จุ่งแล้ว ตี้นั้นสักกายะพราหมณ์มันก็อยู่ในนาวา เฮือใหญ่มันก็ผ่อไปไขว้ลายสัน ก็ไปหันใส่สลุงคำใบเก่า ตี้มันขโมยเหล้าจากในวัง มันก็นึกเสียดายอยู่ใจ๋ใจ๋ ก็มีวันนั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณกัสสปะบัณฑิต ต๋อนตี้ 4 ก็บังคมสมเร็จเสด็จ สุวรรณกัสสปะ ลำดับลำดามาเถิงต๋อนตี้ 4 ปริปุณณัง ป๋งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยถ้าติดต๋ามกั๋นไปเนาะ ธรรมเรื่องนี้มีตึงหมดตึงมวลกั๋นอยู่ 12 ผูก ก็ต้องเอามาแบ่งมาซอยเป๋นต๋อนเป๋นต๋อน เต้าตี้โอกาสจะเอื้ออำนวย เรื่องราวก็เริ่มมีสาระม่วนขึ้นแล้วเนาะ ในต๋อนนี้ตึงตุ๊กตะตึงสอง หลังจากตี้เต่าน้อยอองคำได้บอกหื้อไปหาไม้มาแป๋งแป แป๋งเฮือสะเปาใหญ่ๆ แล้วก็เอาเจื้อก เต่าก็ไปเซาะเจื้อกมา แป๋งเจื้อก มัดหัวเฮือไว้ เอาแหมต้นนึ่งก็ไปมัดติดต้นไม้ใหญ่ไว้ ส่วนเต่าก็ไปเฝ้าตี้ปู๊น หัวเจื้อกตี้มัดติดต้นไม้ แล้วก็บอกป้อบอกแม่ว่า ถ้ามีอันใดตี้ไหลมา มาขอเป๊อะขอเปิ้ง ขอขึ้นอยู่อาศัยบนเฮือ หื้อป้อกับแม่เนี่ยกระตุก หรือน็อก น็อก กำเมืองเฮาน็อกเจื้อกนี้เนาะ กำไทยก็คือกระตุกเจื้อก แล้วเต่าน้อยอองคำก็จะมาผ่อมากอยมาพิจารณาว่า ใผสมควรตี้จะจ้วย ใผสมควรตี้จะเอาขึ้นมาได้ อยู่มาวันนึ่ง ก็มีพราหมณ์ พราหมณ์คนนี้ก็ตัณหานัก ขี้โลภ ใค่ได้ของของเปิ้น คือสักกายะพราหมณ์ ไปลักเอาสลุงคำ ไปลักเอาสลุงคำตี้เปิ้นเอาใส่น้ำส่วยหน้าพระเจ้าแผ่นดินน่ะ โด โหโล มักใหญ่ใฝ่สูงปานใด คำของคนบ้านมีบ่เอานะ ไปเอาของพระเจ้าแผ่นดินปู๊น ลักเอาของเปิ้นมา เสียน้ำท่วมน้ำนองมาเพลิดเจิดจาด สลุงไหลน้ำไปเหีย ไหลไปก็บ่ไปตี้ไหน ไปปะไปอยู่ตี้ ไปได้อันตุ๊กตะตึงสอง หันสลุงลอยมาก็สามารถตี้วักเอา เกิดเอาไว้ได้ เอาขึ้นไว้บนสะเปา สุดท้ายมาน้ำก็มาปะ มาถุ มาไล่ หรือว่าเซาะเอาสักกายะพราหมณ์นี่แหม ไหลตุ๊บป่องตุ๊บแป่งแล้วกับนี่ ไปไหว้ๆ ขอจ้วย ขอไปจ้วย จ๋นกระทั่งไหลมาปะใส่ตี้เฮือสะเปานี่เหมือนกั๋น ตึงสอง ตึงโกสกา ตึงสุมิตาก็หันว่า เออ อันนี้มันเป๋นคนนี่ เออ ถ้าเป๋นสิงสารสัตว์ เป๋นเสือสิงห์กระทิงแรดนี่ก็ยังจะถามอยู่ อันนี้เป๋นคนอู้กั๋นฮู้เรื่อง คงบ่จ๋ำเป๋นต้องบอกหื้อลูกคือเต่าน้อยอองคำอะ ก็เลยจ้วยเอาขึ้นมาไว้บนเฮือ จ้วยเอาขึ้นมาไว้บนเฮือ สักกายะพราหมณ์ก็ยินดีปรีดาตี้สองเฒ่าได้จ้วยจีวิต จ้วยจีวิตขึ้นมา ยอมจ้วยเหลือจ้วยก๋านจ้วยงานกู้อย่างอยู่บนเฮือสะเปาหั้น เพราะน้ำมันยังบ่ลดเตื้อ วันนึ่งก็เตียวเลียบผ่อไปบนเฮือมีหยังพ่อง ก็ไปปะใส่สลุงคำตั๋วตี้เก่าลัก สลุงแก่นตี้ตั๋วเก่าลักของพญาเจ้าเมืองมานั่นน่ะ เกิดความเสียดายละ เกิดความอาลัย เกิดความเสียดาย แล้วก็กึ๊ดแล้วเนาะ แผนก๋านจะเริ่มเป๋นจาใด ก้อยติดต๋ามฟังกั๋นต่อไปในต๋อนต่อไปเนาะ เดี๋ยววันนี้ก็โป่งวางไว้เต้าอี้ก่อน เพราะเวลามันน้อย เปื้อเฮาจะได้อู้ได้จ๋ากั๋น เดี๋ยวก็จะหมดเวลา ติดต๋ามฟังกั๋นไปเนาะ ก่ำลังม่วนละ เรื่องราวเหล่านี้ของสุวรรณกัสสปะบัณฑิตจะเป๋นจาใด วันนี้ก่อนตี้จะได้อู้จ๋าข่าวสารก็ขออนุญาตไปตั๊กไปตายเอฟซี แฟนรายก๋านตางหน้าจอเฟซบุ๊กก่อนเนาะ แล้วก็เดี๋ยวก็จะไปตั๊กไปตายตางบ้านตางจอง ตรวจแจ้งข่าวสารงานต่างๆ หื้อญาติโยมตังหลายได้ฮับฮู้ฮับทราบกั๋นเนาะ โอ้ วันนี้ก็มากั๋นหลวงหลายเนาะ เจริญปอนโยมปี้วิไล นวลศรี สาธุเจ้า เจริญปอนเนาะ เจริญปอน ไหว้สาต้านเจ้าวริศ ถ้าจะถูกเนาะ ถ้าบ่ถูกตุ๊ปี้สุมาอภัย มันเป๋นภาษาอังกฤษนะ อ่านบ่ค่อยคล่อง วริศ ถ้าจะแม่น เจริญปอนปี้อ้ายปฏิวัติเนาะ วันนี้ตื่นเจ๊าอะละ ฟังน้ำฟังธรรม เป๋นมังคละมงคลกับต๋นตั๋วเนาะ ก็เดี๋ยวก็ต้องไปปฏิบัติงานต่อ สาธุอนุโมทนา ปี้อ้ายปฏิวัติ ยาสมุทร อ้ายต่าย เจริญปอนโยมจันทร์สาย แปงหลวง โยมจันทร์สาย แปงหลวง ก่ำลังเข้ามาติดต๋ามฮับชม ก็อนุโมทนาบุญเนาะ มันบ่ไหลละ กระดังกระดึก เป๋นอะหยังบ่ฮู้ มันบ่ไหลละ อะหยังนี่ เจริญปอน ขอบคุณต้าน ผอ. เนาะ ดูแลแก้ไข มันเข้าไปเข้าไป มันกระดังกระดึก มันบ่ไหล เจริญปอนคุณโยมปี้หนานจรัญ ปิยะจันทร์ ไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอนคุณโยมชนจันทร์ ซอนคำ เจริญปอนปี้อ้ายยุทธนา จ้างซอหางดง แต่ว่าเปิ้นไปซอฮ่ำบ้านอาจ๋ารย์หลุย เดี๋ยววันตี้ 17 ถ้าว่างกั๋นเนาะ ไม่จ้างเนาะ บ่จ้าง แต่มาซอฮอม เดี๋ยวจะมีทิปแจก มาฮอม มาเปิดตั๋วในวังเสียก่อน 17 นะ เดี๋ยวก็อู้กั๋นทำกำ ซอปอดเนาะ บ่ใจ้ซอคณะใหญ่นะ ซอคณะใหญ่มีสตางค์ ซอกู้มาท่องกั๋น ต้าน้ำปิง กราบไหว้สาต้านเจ้าพระครูสถิตเจติยรักษ์ หลวงป้อพระครูสถิตเจติยรักษ์เนาะ โอ้ แต่ว่าเปิ้นหันเปิ้นลงเฟซบุ๊ก เปิ้นตานเจ้าแม่กวนอิมตวย แล้วก็กฐินเปิ้นตวย เจดีย์เงินปอ ใส่ล้อลากเล่น อย่างแม่จันดีว่า อะแฮมกำได้หมดอะไรดีปุ้น เดี๋ยวพูดหื้อนี่เมตต๋าต้นใหญ่ๆ มาสักต้นเนาะ ท่านพระครูเนาะ จวนแม่จันดีคนละเกิ่ง สาธุ แซวกั๋นเล่นมาได้เนาะ เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาเจ้า สาธุ แล้วก็มีโยมชนจันทร์ ซอนคำ เจริญปอนโยมแม่ปราณี พยาไคหาผลเนาะ ไหว้สาเจ้า สาธุ เจริญปอนแม่ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ วิเวกวนาราม กราบไหว้สาครับผม เจริญปอน นักจัดรายการเสียงทอง พิทยาจารย์เสียงดี อินสม เตปิน วันนี้ไปตะใดพ่อง ตะวาบ่ได้ฟังรายการสักกำ เมตต๋าเนาะ ออกอากาศหื้อตวยตึงวันตึงวันนะ ขอบคุณตวยปี้หนาน ติดต๋ามมาโดยตลอด ห้ามนะ บอกไปละ 16 17 ต้องเข้าเฝ้าในวัง ห้ามไปฮับตี้อื่นเนาะ ก็ฮับตี้อื่นจะไปข้ามน้ำปิงมาเนาะ จ้างซอยุทธนามาแล้วขอรับ เจริญปอนโยมเทพธิดาชิดชบา โยมชิดชบา เดี๋ยวก่อน ผ่อในโทรศัพท์นี่ดีกว่า เฮ้ย ตางปู๊นมันค่อยลกๆ มา ขึ้นค้าง เจริญปอนโยมปี้ชิดชบาเนาะ กราบไหว้สาเจ้า สาธุ เจริญปอนป้าพัก เจริญปอน โยมมาลี กราบไหว้สาเจ้า สาธุ ปี้หนานอินสม เตปินบอกสาธุ สาธุ ป้าพัก กราบไหว้สาเจ้า โยมปี้อัญชลี คำกิติ สาธุเน่อ แล้วก็มีต้านรองวันเพ็ญ สาธุ อนุโมทนาบุญตวยเน่อ จองบ่ได้สักตั๋วนะ แต่ต้องแปลงใหม่เน่อต้านรองเน่อ หันเปิ้นเอานกเอาหงส์บินไปต๋ามวัดต๋ามในตำบลสุเตพนะ ห้ามลืมเน่อ ตำบลป่าแดดยังกำพร้าอยู่เน่อ 17 อย่าลืม เอาหงส์ตั๋วหลวงๆ บินข้ามอันสนามบินมาเพ่เน่อ ขอบคุณตวยล่วงหน้าตวยเน่อ เจริญปอนโยมวาสนา กันทวี เจริญปอนโยมปี้วิรองรัก เชิดฟ้อน มีล้านนา แต่ว่าวันก่อนเปิดเพลงหยัง ป้อง่อมแม่ง่อม เพราะว่ามีล้านนาบ่ง่อมเน่อ ไปง่อมได้ยะ ปะโต้ ป้อมีเวลาได้ง่อมอะ มาขายครัวขายม้วนเนี่ย สาธุเน่อ เจริญปอนยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้า เจริญปอนเน่อ ต้านปิทาจารย์ ชนพัฒน์ อุดมสิริโชค สาธุครับ เจริญปอน วันนี้ไปตางใดจ๊ะ คิวยาวเหลือตุ๊เจ้าก่อนเน่อ คิวทอง แล้วก็มีโยมสุพรรณี สุดท้าย ขอบคุณอนุโมทนา ขอบคุณเน่อ กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร ดูแลควบคุมเทคนิคต่างๆ อันนี้ตางบ้าน ก็ ตางหน้าจอ ขัดตกบกพร่องประการใดขอประทานอภัย เดี๋ยวก้อยไปตั๊กย้อนหลัง ก็เดี๋ยวจะไปตางบ้าน ก่อนตี้จะไปตางบ้านก็ขออนุโมทนาประชาสัมพันธ์ข่าวสารเน่อ วันตี้ 20 ธันวา ถึงวันตี้ 24 เน่อ ก็งานพระราชทานเพลิงศพหลวงปู่ครูบาอินตา หลวงปู่ครูบาอินตา หรือต้านพระครูพิพิธปุญญาภิรัตน์ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ เปิ้นฝากข่าวประชาสัมพันธ์ เจิญจวนไปร่วมกั๋นเน่อ วันตี้ 20 เป๋นวันเริ่มเปิดทำบุญ เถิงวันตี้ 24 เป๋นวันพระราชทานเพลิงศพ เดือนธันวาเน่อ บ่ใจ้เดือนนี้นะ ส่วนเดือนนี้ก็ตี้วัดขัวมุง ตำบลขัวมุง อำเภอสารภี วันตี้ 25 พฤศจิกายนนี้ มีงานเจิญร่วมงานพระราชทานเพลิงศพ ต้านพระครูบัณฑิตานุวัฒน์ จันมิ่ง บัณฑิโต อดีตเจ้าอาวาสวัดขัวมุง ตำบลขัวมุง อำเภอสารภีเน่อ เปิ้นจะมีพิธีพระราชทานเพลิงศพ เจิญจวนไปร่วมกั๋น วันตี้ 16 พฤศจิกานี้ เจิญร่วมงานวันกตัญญู ตี้วัดสันทรายหลวง วัดสันทรายหลวงในเมตตาบารมีของตุ๊ปี้เอ๋ หรือต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุณโนเน่อ เปิ้นมีงานวันกตัญญู ทุกวันตี้ 16 พฤศจิกายน ปี้น้องก็ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็ลืมหยังก็ลืมได้ 16 17 ธันวาคม เดือนหน้าหลังลอยกระทงแล้ว วันตี้ 16 17 ธันวาเน่อ ปากั๋นเข้าวัง ร่วมงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ ก็ไปฮ่วมกั๋น อาจ๋ารย์พระครูสมุห์วิศวัตรก็ 60 แล้วนะ ใผแหมอะ สหชาติเดียวกั๋นนี่มีหลายรูปหลายองค์ ก็เอามาฮอมกั๋นเน่อ แป๋งต้นใหญ่ๆ มาฮอมกั๋น ลวดสืบจะต๋าตวยกั๋นนี่ สาธุ อนุโมทนาตวย ก็ขอบคุณ ตะวานี้ก็มีญาติธรรม ญาติโยม FC ช่วงนี้ก็จะเริ่มกั๋นเข้าสู่ร่มอารามขวงแก้วตังสาม วัดวังสิงห์คำเนาะ ตะวานี้มีแม่นิตยา สุจริตจันทร์ และเปื้อนๆ ป้าป๊าวนอกก็หลายคน ตะวานี้ได้นำปัจจัยมาร่วมโมทนาบุญ จ๋ำนวน 500-600 กว่าบาท 625 บาท สาธุ อนุโมทนาบุญตวยเน่อ ก็ขอบคุณทุกท่านตี้เมตต๋า แล้วก็ต้านผู้ใดจะร่วมเป๋นเจ้าภาพสังฆตาน ถวายพระเจ้าพระสงฆ์ 160 ชุด ชุดละ 2,500 บาท มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ฮับไปละ 120 ชุด เหลือแหม 40 ชุด โต๊ะเคียงสังฆตานก่ำลังได้ประมาณสามตั๋วสี่ตั๋ว ใผจะร่วมก็ตั๋วละปันละปันเน่อ ส่วนต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตนะบารมี ตี้จะสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็ตั้งกั๋นมา ฮอมกั๋นมาได้ เงินส่วนนี้ก็เป๋นก๋องทุนใจ๊จ่ายในก๋านพัฒนาวัด ใจ๊จ่ายในก๋านเผยแผ่พระพุทธศาสนาต่อไป เอาละเนาะ เหลือเวลาแถมหน้อย เผื่อตางบ้านตางจองใค่อู้ใค่จ๋า เดี๋ยววัดตุ๊ลุงเปิดโอกาสหื้ออู้ ใผอยู่ตางบ้านฟังตางวิทยุ ใค่อู้ใค่จ๋ากับตุ๊ลุง อ้าว เข้ามาได้เนาะ 0817836540 ใค่จะอู้ตวยเข้ามาได้ หายไป หายไป แต่ว่าแม่อุ๊ยหม่อนจันทร์คำ อัน ป้อเลี้ยงไปไหน บ่ได้ยินเสียง ก็บอกว่าป้อเลี้ยงเปิ้นไปบวช เปิ้นไปจ๋ำศีลปู๊น ตี้อัน อะหยังก็ พระธาตุอินทร์แขวนปู๊น 3 ปี๋ก็เปิ้นจะปิ๊กมา วัดจดอยแม่ปราณี เจ้า สาธุ วันนี้งานหลายตี้เนาะ ตี้ไหน ใผ งานกฐินนี่นัก ใก้ ต้านไปลงเส้นละ กฐินวัดม่อนฤๅษีอะ ของต้านแล้วไปแล้วโล เปิ้นกฐินตกค้าง วัดกฐินตี้ว่าไม่ วัดตี้ไม่มีกฐิน อ๋อ แต่ว่าวันนี้เปิ้นไปลงเส้นอันตี้ ก็ได้แล้วใจ้กา เจ้า ก็ได้แล้วไปเอาหยังอะ เปิ้นเอาวัดตี้ไม่มีกฐิน วัดตี้กฐินตกค้าง คือไม่มีใครทอดกฐินนี่ล่ะ อ๋อ ก็ได้ เป๋นหยังเปาะ ก็เดี๋ยวก็อู้หลังไมค์ปู๊นเอา วันนี้มีหยังพ่อง สาธุ อนุโมทนาเน่อ บุญฮักษา สาธุ ขอบคุณโยมแม่ปราณี พยัคฆไคหพล เอ้า ใผจะอู้ตวยแหมเข้ามา 0817836540 0817836540 มีก้าแม่ปราณีคนเดียวเข้ามา วันนี้จันทร์คำไปไหนเอ่ย เจริญปอน ไหว้สาเจ้า จากเจียดยอดกั๋นเนี่ย ยอดเจ้า จ๋ำเสียงแอบๆ เอ นี่แม่นนะ ถ้ามาเจียดๆ มันจะคุ้นหู สาธุ เตรียมต้นหรือยัง ฮะ บ่ได้เตรียมเจ้า เตรียมได้ละก่ะเนาะ ใส่ออมสินไว้ตวยวัน 20 บาท 20 บาท 20 บาท แหมเดือนนี่ก็ได้ละ เจ้า ตวยได้ต้นเงินตวยปอลอ สาธุ อนุโมทนา เจ้า เจริญปอน หายไปไหนเจ้า อยู่ อยู่ อันเหลย เยียะแซวบ่ได้ นึกว่าหายบ่ได้กะ นึกว่าบ่ลุกตวยอี้ โอ้ ลุกขึ้นมาตี 5 แล้วเจ้า โอ้ นั่งตื่นขวายแล้วตุ๊ลุง ตุ๊ลุงตื่นมานี่ตี 4 10 นาที ตี 5 ตื่นตัวแล้วเจ้า ตี 5 อันได้ลุกขวายแล้วตุ๊ลุงน่ะ ตุ๊ลุงสะดุ้งตื่นตี 4 10 นาที มันบ่หลับแล้วก็เลยลุกเลย อันนั้นมันบ่หลับนะเจ้า บ่หลับก็ลุกเลย อุ๊ย สบาย เฮาตึงบ่นอน เฮาตื่นแล้วมันบ่หลับแล้ว หลับก็มีประโยชน์ ปิ้นไปก็ปิ้น มันลุกเลย กวาดขี้เหงื่อ เจ็ดหั้นเจ็ดนี่ สบาย มันก็ลุกมาก็ล้างหน้าแปรงฟันอย่างเรียบร้อย ก็กวาดบ้านกวาดเฮือนแล้วก็ตั้งหม้อข้าวเจ้า นึกว่าลุกมาก็นึ่ง อะหยังก็ ล้างหน้าแปรงฟัน ปะแป้ง ไปนั่งอยู่ก๋างกองวี ไปไหนจะเสียหยังกับบ้านเนี่ยเจ้า นึกว่าแม่ง้อมอย่า บ่ง้อมจักเตื้อ มีวิทยุเป๋นเตี้ยนละ อ่ะเลย สาธุ แล้วหอมได้เต้าใดละต้นน่ะ จ่อมได้กี่บาทละ จ่อมออมสินงานตุ๊ลุงได้กี่บาทละ ต้องบ่ฮู้เจ้า เจ้า ได้นับละ พวกนับกั๋นเน่อ พวกนี้งดไปตี้อื่นนะ ต้องเอาไว้หื้อตุ๊ลุงเน่อ เจ้า เดี๋ยวป้อเลี้ยงอย่าว่า อุ๊ย มาหอมน้อยเดียวอี้นะ ต้องหอมนักๆ ฮะ ป้อเลี้ยงบ่ได้ยินเสียงป้อเลี้ยงหรอ ก็ป้อไหนบ่ฮู้นะ อุ๊ย เพราะแต่ว่าได้ยินแม่นางว่าเปิ้นไปปฏิบัติธรรมอยู่ปู๊นนะ แต่ช่วงนี้ก็บ่หันนะ บ่ได้ยินนะ ได้ยินเปิ้นว่าไปปฏิบัติธรรมอยู่พวก อันดอย อะหยังก็ ลืมไปละ พระธาตุอินทร์แขวน พระธาตุอินทร์แขวนพวก ตั้งปณิธานอย่างหมด 3 ปี๋ก็จะปิ๊กมาดอก ปู๊นน่ะ ยังก็มาเปิ้นน่ะ นั่นน่ะ ก็น่าเลยบ่หันนะ หันกับแม่นาง หันกับอันแม่เลี้ยงเปิ้นน่ะ ก็ว่าเนี่ย สาธุเนาะ หมอนเน่อ เจ้า เจริญปอน สาธุ บุญฮักษา แม่อุ๊ยหม่อนจันทร์คำ ก็เติงหาป้อเลี้ยง บ่ได้ยินเสียง เอา แหมสักสาย ใผจะอู้ตวย มีก่อ ทดเวลาบาดเจ็บ 2 นาที ต๋อนนี้ 7 เวลาหมดละ แต่ว่าเทปเวลาหื้อหน่อย ตางบ้านมีอยู่ก่อ ใผจะอู้ตวย ถ้าบ่มีจะได้ร่ำได้ลากั๋นเน่อ มีก่อ ตางบ้านตางจอง โทร รเข้ามาก่อ ไม่มีเนาะ ไม่มีก็ขอล่ำลาหมดเวลาแล้วเนาะ วันนี้ก็ขอนำรายการจากญาติโยม จากครูบาอาจ๋ารย์ไปก่อนเนาะ กำใดตี้อู้ตี้จ๋าออกไปบ่ถูกต้องต๋ามตำนองกลองธรรม บ่ม่วนเพราะเสนาะหู ขอประทานอภัย สุมาอภัยกับทุกรูปทุกท่านเนาะ มิได้มีเจตนาอื่นใด กระเซ้าเย้าแหย่หยอกล้อไปเปื้อหื้อความสุขใจ๋เกิดขึ้นกับญาติโยม แต่บางครั้งอาจจะพลาดจะพลั้งไป กายกรรม วจีกรรม มโนกรรมเนาะ ไปถือโต้ษถอดกรรมกระตำเวรกั๋น วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์สามเณร ป้อออกแม่ออกศรัทธานาบุญทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณ